ఈ రూటు కొండగట్టు దేవస్థానం ఆంజనేయ స్వామి ఆలయానికి వెళ్ళే దారి ఇది. కొన్ని వందల సంవత్సరాల నుంచి ఈ దారి స్వామివారి దర్శనానికి వెళ్ళే భక్తులకి పాత దారి. దీని తర్వాత అవతల వైపు నుంచి ఒక గుట్టపై నుంచి ఒక దారిని నిర్మించడం జరిగింది. దానివల్ల దుష్ప్రయోజనాలు ఉన్నాయని చెప్పి దాన్ని మూసివేయడం జరిగింది. ఇప్పుడు ప్రజలందరూ కూడా, భక్తులందరూ కూడా ఈ దారి గుంటానే కొండగట్టి దేవస్థానానికి దర్శనానికి వెళ్తూ ఉంటారు. సో ఇలాంటి ప్రదేశంలో ఒక ఆహ్లాదకరమైనటువంటి వాతావరణంలో స్వామివారి సేవకు వచ్చే భక్తుల కోసము అన్ని సౌకర్యాలతో బృందావనం రిసార్ట్ని ఇక్కడ నిర్మించడం జరిగింది. దీంట్లో ఎన్నో రకాల ఔషధ మొక్కలు, పండ్ల మొక్కలతో సహా అనేక రకాల జంతువులు, పక్షులకి నిలవాలమైనటువంటి సందర్భం ఇది. బృందావనం రిసార్ట్ ప్రకృతి పచ్చదనానికి నిదర్శనం. కొండగట్టు ప్రాంతం అంతా అడవి ప్రాంతం. ఒకప్పుడు దట్టమైనటువంటి అడవిగా ఉన్నటువంటి ప్రాంతం ఇది. రాను రాను ఈ ప్రాంతం అంతా కూడా మరి జనారణ్యంగా మారుతూ వస్తున్న సందర్భంలో మళ్ళీ ఒకసారి బ్రహ్మాండమైనటువంటి వాతావరణాన్ని ఇక్కడ సృష్టిస్తూ అద్భుతమైనటువంటి ఔషధ మొక్కలు, పండ్ల మొక్కల్ని ఎన్నిటినో ఇక్కడ ప్లాంటేషన్ చేసి మరి బ్రహ్మాండంగా ఈరోజు రిసార్ట్ని నిర్మించడం జరిగింది. ఇది ఒక కమర్షియల్ రిసార్ట్ అనే కంటే కూడా ప్రజలకి తక్కువ ప్రైజ్లో అన్ని రకాల వసతుల్ని అందిస్తూ మరి అన్ని రకాల సౌకర్యాలని కలిగిస్తున్నటువంటి ఒక రిసార్ట్ అని చెప్పడానికి వీలవుతుంది. ఇది రెస్టారెంట్ కమ్ కిచెన్. బయట నుంచి వచ్చే భక్తులందరికీ కూడా ఇక్కడ రెస్టారెంట్లో భోజనం చేయడానికి అన్ని రకాల వసతులు ఏర్పాటు చేయడానికి అన్ని రకాల హంగులు ఏర్పాటు చేయడం జరిగింది. కుడి పక్కన ఉన్నటువంటి ఈ విల్లా ఏదైతే ఉందో ఇది రిసెప్షన్ ఆఫీస్. ఇది వచ్చినటువంటి భక్తులకి అన్ని రకాల సేవలు, వివరాలు అందించడానికి నిర్మించడం జరిగింది. జాతర సమయంలో ఎక్కువ మంది భక్తులు, తర్వాత దీక్ష తీసుకున్నటువంటి భక్తులు రావడం జరుగుతుంది. వారి కోసం అదనంగా ప్రదేశాన్ని ఇక్కడ ఏర్పాటు చేసి ఈ ప్రదేశంలో భోజన వసతిని కల్పించడానికి అన్ని రకాల సౌకర్యాలు ఏర్పాటు చేయడం జరిగింది. ఈ ప్రాంతంలో దాదాపు 20 కిలోమీటర్ల పరిధిలో ఎక్కడ కూడా మంచి భోజన వసతి ఉండదు భక్తులకు, ప్రయాణికులకు. సో బృందావనంలో కమ్మని భోజనం, మంచి వాతావరణాన్ని కల్పిస్తూ వచ్చిన వాళ్ళు ఒక గంట సేపు సేద తీరడానికి సరిపోయే బ్రహ్మాండమైనటువంటి ఒక వాతావరణాన్ని మనం ఇక్కడ నిర్మించడం జరిగింది. ఎంతోమంది ప్రముఖులు, విద్వాంసులు, రాజకీయ నాయకులు, సినిమా ఇండస్ట్రీకి సంబంధించినటువంటి ఎంతోమంది యాక్టర్స్ ఇక్కడికి వచ్చి సేద తీరుతున్నటువంటి సందర్భం. కుటుంబ సమేతంగా హైదరాబాద్ నుంచి, దూర ప్రాంతాల నుంచి ఇక్కడికి వచ్చి కుటుంబ సమేతంగా ఆహ్లాదంగా గడుపుతున్నటువంటి సందర్భాలు ఇక్కడ ఎన్నో ఉన్నాయి. ఈ రిసార్ట్లో ప్రత్యేకం ఏంటంటే ఇక్కడ అన్ని రకాల పండ్ల చెట్లు, పూల చెట్లతో పాటు జంతుజాలాన్ని కూడా ఇక్కడ మేము ఇష్టంగా పెంచుకోవడం జరుగుతుంది. కోతుల బెడద ఎక్కువగా ఉంటుంది. కోతులకు నిలవాలం కాబట్టి కొండగట్టు పండ్ల చెట్లని ధ్వంసం చేసి ప్రయాణికులకి ఇబ్బంది కలగకుండా, భక్తులకు ఇబ్బంది కలగకుండా ఉండడం కోసం కొండంగల్ని ఇక్కడ పెంచడం జరుగుతుంది. ఈ కొండంగల్ని చూసి కోతులు ఏదైతే ఉందో కాస్త భయంతో దూరంగా వెళ్ళడం జరుగుతుంది. ఇవన్నిటినీ కూడా ఎంతో ప్రేమతో పెంచుకుంటున్నటువంటి జంతువులు ఇవి. దీని పేరు పండు. ఇది చిన్న పప్పిని తీసుకొచ్చుకొని పెంచుకుంటా ఉన్నాము. మా ఇంట్లో ఒక కుటుంబ సభ్యుల్లాగా అయిపోయినాయి ఇవి. రోజు అరగంట సేపు వీటితో కాలక్షేపం చేస్తే కానీ మాకు కూడా మనసు పట్టదు.
ఇకపోతే ఇక్కడ అన్ని విల్లాస్ నిర్మించడం జరిగింది. ఈ విల్లాస్లో కుటుంబ సమేతంగా వచ్చి హాయిగా గడపడానికి సరిపోయే మంచి వాతావరణాన్ని, అద్భుతమైనటువంటి ప్రకృతి వాతావరణాన్ని ఇక్కడ ఏర్పాటు చేయడం జరిగింది. పచ్చదనం, నేచర్కి డిస్టర్బ్ కాకుండా, అంటే ఆర్టిఫిషియల్ యాక్టివిటీస్ కాకుండా శాస్త్రీయంగానే చాలా రకాల ఏర్పాట్లు చేయడం జరిగింది. మొత్తం ఈ కన్స్ట్రక్షన్లో ఎక్కడా కూడా ఒక చిన్న కర్ర ముక్కని కూడా వాడకుండా, నేచర్ లవర్ని కాబట్టి ఈ కన్స్ట్రక్షన్ అంతా కూడా కర్ర వాడకుండా మిగతా ఉపకరణాలతో దీన్ని నిర్మించడం జరిగింది అద్భుతంగా. పెళ్ళికి ముందు పెళ్ళి తర్వాత కూడా ఇక్కడికి ఫోటోషూట్స్ కోసము ఎంతోమంది రావటం జరుగుతుంది. సో పెళ్ళి కూతురు పెళ్ళి కొడుకుతో వాళ్ళు ఫోటోషూట్స్ చేసుకోవడానికి అద్భుతమైనటువంటి ఎమ్యూనిటీస్ అన్నీ కూడా ఇక్కడ ఏర్పాటు చేయడం జరిగింది. బ్రహ్మాండమైనటువంటి ప్లేసెస్. ఇట్లాంటి ప్లేసెస్లో వాళ్ళు ఫోటోలు దిగి మరి మంచి మెమరీగా ఆల్బంలో పెట్టుకునే సందర్భం. బ్రహ్మాండంగా 2-3 జిల్లాల నుంచి ఇక్కడికి ఎంతోమంది తరలి వస్తూ ఉంటారు. పెళ్ళికి ముందు పెళ్ళి తర్వాత కూడా ప్రీ వెడ్డింగ్ పోస్ట్ వెడ్డింగ్ ఫోటోషూట్ కోసము వందలాదిగా తరలి వస్తూ ఇక్కడ ఫోటోషూట్స్ నిర్మించుకోవడం జరుగుతుంది. వాళ్ళందరికీ కూడా అతి తక్కువ ధరలో వాళ్ళకి అన్ని వసతులు కల్పిస్తూ మంచి భోజనం కూడా అందిస్తూ అన్ని రకాల వసతులతో వాళ్ళు ఒక రోజంతా ఇక్కడ ఫోటోషూట్ నిర్మించుకోవడానికి బ్రహ్మాండమైన వాతావరణాన్ని మనం కల్పించాం. కుటుంబ సమేతంగా వచ్చినటువంటి సభ్యులందరూ హాయిగా కూర్చుని గడపడానికి అన్ని రకాల వసతులు ఎక్కడికక్కడ ప్రత్యేకంగా నిర్మించడం జరిగింది. మంచి ఆహ్లాదకరమైనటువంటి వాతావరణంలో మీకు ఈ అటవీ ప్రాంతంలో, ఇంత దట్టమైనటువంటి అటవీ ప్రాంతంలో, మారుమూల ప్రాంతంలో ఇన్ని వసతులతో ఒక అద్భుతమైనటువంటి ప్రకృతి ప్రసాదించినటువంటి ప్రాంతంలో బ్రహ్మాండమైనటువంటి ఏర్పాట్లు చేయడం జరిగింది. ఇక్కడ వచ్చిన భక్తులు కానీ, కుటుంబ సభ్యులు కానీ ఫ్యామిలీతో ఇక్కడికి వచ్చినప్పుడు ఎంతో ఆనందంగా గడపడం, వారికి అన్ని వసతులు కూడా ఏర్పాటు చేసి మంచి కమ్మటి భోజనం అందించడంతో పాటు ఎన్నో రకాల ఇండోర్ గేమ్స్, అవుట్డోర్ గేమ్స్ కూడా ఇక్కడ మనం ఏర్పాటు చేసినాము. దాంతోపాటు జిమ్ మరియు స్విమ్మింగ్ పూల్, తెలంగాణలోనే అతిపెద్ద స్విమ్మింగ్ పూల్ని మనం నిర్మించుకున్నాం. ఇక్కడ దాదాపు 6000 స్క్వేర్ ఫీట్స్లో ఒక అద్భుతమైనటువంటి స్విమ్మింగ్ పూల్ కూడా మనం ఇక్కడ నిర్మించుకోవడం జరిగింది. చూద్దాం అది కూడా. కుటుంబ సమేతంగా ఆహ్లాదంగా కూర్చొని భోజనం చేయడానికి సరిపోయే ఒక వసతి ఇది. మీకు అన్ని కాలాల్లో కూడా అన్ని రకాల పళ్ళను ఇక్కడ మీరు చూడొచ్చు. గుత్తులు గుత్తులుగా అల్లనేరేడు, చాలా మేలు జాతి రకానికి చెందినటువంటి అల్లనేరేడు. తర్వాత బత్తాయి, మీరు ఈ సైజు బత్తాయి ఎక్కడ కూడా చూసుండరు. చాలా అద్భుతమైనటువంటి రుచి కలిగినటువంటి బత్తాయి ఇది. దాదాపు గుమ్మడికాయ సైజు వస్తుంది. ఇది చాలా పెద్ద సైజు వరకు ఎదుగుతుంది ఈ బత్తాయి ఇది. ఈ బత్తాయిలో జ్యూస్ తీసి కనుక సేవించినట్టయితే షుగర్కి మంచిదని ఒక నానుడి ఉంది. మ్యాంగోలో, మామిడిలో 42 రకాల మామిడి చెట్లని మనం పెంచడం జరుగుతుంది. చాలా రకాల మామిళ్ళు మన రిసార్ట్లో పెట్టడం జరిగింది. ఎండాకాలంలో చాలా వేడి వస్తున్న సందర్భంలో మరి ఆ వేడి గాలులను తట్టుకుని హాయిగా కాసేపు ఫ్యామిలీతో గడపడానికి, భోజనం చేయడానికి వీలుగా ఒక ఏసీ బ్యాంక్వెట్ని కూడా ఇక్కడ నిర్మించడం జరిగింది. ఈ ఏసీ బ్యాంక్వెట్లో హాయిగా 30 మంది సేద తీయడానికి వీలవుతుంది. కుటుంబ సమేతంగా హాయిగా కూర్చుని భోజనం చేసే వీలు ఇక్కడ కల్పించడం జరిగింది. మనం ఇందాక మనం అనుకున్నట్టుగా
ఫోటోషూట్స్, బ్రహ్మాండమైనటువంటి ఫోటోషూట్ జరుగుతూ ఉంటాయి. పెళ్ళికి కాబోయే జంటలు ఫోటోషూట్స్ నిర్మించుకోవడం, మన దగ్గర ఉన్నటువంటి వాతావరణంలో బ్రహ్మాండంగా ఫోటోషూట్స్ చేసుకోవటం. సో ఈ వాతావరణాన్ని వాళ్ళు ఆల్బంలో బంధించి జీవితాంతం గుర్తుండేటట్టుగా సో ఫోటోషూట్స్ నిర్మించుకోవడం అనేది ఇక్కడ ఆనవాయితీ. రెగ్యులర్గా సీజన్లో, పెళ్ళిళ్ళ సీజన్లో కొన్ని వందల జంటలు వచ్చి ఇక్కడ ఫోటోషూట్స్ చేసుకోవడం అనేది మా దగ్గర చాలా మంచి విషయం. ఇది పక్షులను చూస్తూ ఉన్నారు, టర్కీ బర్డ్స్ అవి ఇక్కడ వచ్చే భక్తుల, ప్రయాణికుల ఆనందం కోసం వీటిని పెంచడం జరుగుతుంది. చాలా రకాల పక్షులు మన దగ్గర ఉన్నాయి, చాలా జాతుల కోళ్ళు కూడా, పక్షులు, పిట్టలు, చిలకలు ఇట్లాంటివి చాలా ఉన్నాయి. ఒక టాకింగ్ ప్యారెట్ ఉంది, లోరికిట్ అని ఒక మేలు జాతి రకానికి చెందినటువంటి పక్షి. ఇది లోరికిట్. ఇది మా ఇంట్లో ఒక కుటుంబ సభ్యురాలు, ఎప్పుడూ మాతోనే ఉంటుంది. చాలా మా ఇంట్లో ఒక కుటుంబ సభ్యురాలాగానే ఉంటుంది. ఇది మాట్లాడుతుంది మూడ్లో, మంచి మూడ్లో ఉన్నప్పుడు హాయ్ చెప్పు, హాయ్ చెప్పు, హాయ్ చెప్పు, అందరికీ హాయ్ చెప్పు నాన్న. కిట్టు హాయ్. మా కిట్టు చిరంజీవికి ఏమాత్రం తీసిపోకుండా డాన్స్ చేస్తుంది. కిట్టు డాన్స్, డాన్స్ కిట్టు, డాన్స్ కిట్టు, డాన్స్ డాన్స్ డా డాన్స్ డాన్స్ కిట్టు, కిట్టు డాన్స్ డాన్స్ డాన్స్. మూడ్లోకి వచ్చేస్తే బ్రహ్మాండంగా డాన్స్ చేస్తుంది పాట పెడితే. ఇది మా ఇంట్లో ఒక కుటుంబ సభ్యురాల్లాగానే ఉంటుంది. దీన్ని పొద్దంతా చెట్ల మధ్యలో పంజరంలో పెట్టినప్పటికీ సాయంత్రం ఇంట్లో వదిలేస్తాం. సాయంకాలం మా అందరితో హాయిగా ఆడుతూ ఉంటుంది. ఇది రిసార్ట్లో ఒక మంచి అట్రాక్షన్. వచ్చిన వాళ్ళందరూ కూడా దీంతో ముచ్చటించడం, ఫోటోలు దిగటము చాలా ఇష్టపడతారు. కిట్టు డాన్స్, హే కమాన్ కమాన్, గుడ్ బాయ్, గుడ్ బాయ్, గుడ్ బాయ్. కిసి కిసి, పప్పా కిస్, కిసి కిస్ కిస్. థ్యాంక్ యూ, థ్యాంక్ యూ. దా దా దా, ఇటు ఇటు ఇటు, తిరుగు ఇటు తిరుగు, దా దా. కిటు కిటు, డాన్సింగా డాన్సింగా కిట్టు. మాటలన్నీ అర్థమవుతాయి దీనికి, మాట్లాడుకునే మాటలన్నీ కూడా వింటది బాగా. అది మూడ్లో ఉన్నప్పుడు హాయిగా అవన్నీ రిపీట్ చేస్తూ ఉంటుంది. మన రిసార్ట్లో పక్షుల కోసం ఈ యొక్క ప్రాంతాన్ని వదిలేసినాము. ఇందాక చూసినటువంటి టర్కీ బర్డ్స్, తర్వాత మా దగ్గర కొన్ని రకాల కోళ్ళు, పందెం కోళ్ళు, సీమ కోళ్ళు, ఆ తర్వాత కడక్నాథ్, ఇట్లాంటి మేలు రకాల కోళ్ళన్నీ కూడా మేము సేకరించి పెంచడం జరుగుతుంది. అన్నిటినీ వదిలేసాము ఇప్పుడు. సో దాంతోపాటు కుందేళ్ళు మా దగ్గర ఇష్టంగా పెంచుకుంటున్నటువంటి జంతువులు, ర్యాబిట్స్ కూడా ఒక భాగం. కుందేళ్ళు ఇవన్నీ వీటి సంతతిని పెంచుకుంటూ ఉన్నాయి, హాయిగా పిల్లలు చేస్తూ. ఎవ్రీ 3-4 మంత్స్కి ఒకసారి ఇవి పప్పీస్ని ఇస్తాయి. అలా వాటి సంతతి పెరుగుతూ ఉంది. ఇక్కడికి కుటుంబ సమేతంగా వచ్చినటువంటి ప్రయాణికులు, భక్తులు సేద తీరడానికి అన్ని రకాల హంగులు ఇక్కడ ఏర్పాటు చేయడం జరిగింది. మనం చూసుకున్నట్టయితే పట్టణ ప్రాంతంలో ఉన్నటువంటి కమర్షియల్ రిసార్ట్స్కి ఈ రిసార్ట్కి మీకు చాలా చాలా తేడా కనబడుతుంది. ఇక్కడ కమర్షియల్ ఎలిమెంట్సే కాకుండా కేవలం
లాభాపేక్ష కాకుండా వచ్చిన ప్రయాణికులకు భక్తులకు అన్ని రకాల సౌకర్యాలతో పాటు మంచి భోజనం. మా తోటలో పండే పళ్ళు ఏవైతే ఉన్నాయో పనస కర్రీ అనేది పనసతో చేసిన కూరని చాలా ఇష్టంగా ఆరగిస్తారు మా దగ్గర వచ్చిన ప్రయాణికులు భక్తులు కానీ. సో ఇట్లా కూరగాయలు కావచ్చు, పళ్ళు కావచ్చు, మా దగ్గర మన తోటలోనే పండినటువంటి వాటిని ఎక్కువగా వాడుతూ ఉంటాం. మీరు చూసినట్టయితే ఇది అంజీర్. ఇది ఆల్మోస్ట్ ఆల్ యాపిల్ సైజ్ వస్తుంది అంజీర్. ఇది ఇప్పుడే స్టార్టింగ్ స్టేజ్. ఇది మనకు చాలా మార్కెట్లో కాస్ట్లీగా దొరుకుతుంది ఇది అంజీర్. ఇది వచ్చేసి పండు పనస. ఇది పండు, ఇందాక మనం చూసింది కూర పనస, అయితే ఇది పండు పనస. చాలా పెద్ద సైజు వస్తుంది. దీన్ని కట్ చేసి దాంట్లో ఉన్నటువంటి గుజ్జుని చాలా ఇష్టంగా మనం తినడం జరుగుతుంది. మీకు ఇక్కడ చాలా రకాల మామిడి చెట్లు కనబడుతూ ఉంటాయి. ఇది వచ్చేసి దసేరి మామిడి. అది దసేరి మామిడి. అది అక్కడ వచ్చేసి ఆల్ఫోన్స్ అనేది చాలా ఫేమస్ మ్యాంగో, ఎక్స్పోర్ట్ చేస్తూ ఉంటారు. సో ఆల్ఫోన్స్. ఇక్కడ మనం ఈ చెట్టు ఏదైతుందో ఇది కొబ్బరి అంటారు, కొబ్బరి మామిడిది. సో అట్లా మనకు చాలా రకాల మామిడి చెట్లు. మనము గణపతి చవితి కోసము వెలగ కాయని మనము స్వామివారికి అర్పిస్తాము. స్వామి ఇష్టంగా తింటారని చెప్పి. సో వెలగ చెట్టు ఇది. దానిమ్మలు. ఇది యాపిల్ బెర్రీ. నేరేడు పళ్ళల్లో ఒక రకమైనటువంటి ఒక జాతి నేరేడు పండ్లు కాసే చెట్టు అన్నమాట. ఇవన్నీ కాటేజెస్. ఈ ప్రాంతం అంతా కూడా కుటుంబ సమేతంగా వచ్చి ఆహ్లాదంగా గడపడానికి కాటేజెస్ నిర్మించడం జరిగింది ఇక్కడ బ్రహ్మాండంగా. మంచి వాతావరణము, పచ్చని ప్రకృతి ఒడిలో అన్ని రకాల హంగులతో కాటేజెస్ నిర్మించడం జరిగింది. ఇక్కడ చూస్తే పిల్లల ఆట స్థలం ఇది. కాటేజ్లో వచ్చినటువంటి భక్తులు, కస్టమర్స్ ఎవరైతే ఉంటారో వాళ్ళ పిల్లలు హాయిగా ఆడుకోవడానికి ఒక మంచి ఆట స్థలాన్ని ఇక్కడ ఏర్పాటు చేయడం జరిగింది. వాళ్ళ కళ్ళ ముందే దూరంగా ఎక్కడో పోకుండా ఉండి కాటేజ్ల మధ్యలోనే వాళ్ళు ఆడుకునే విధంగా సెక్యూర్గా దీన్ని ఏర్పాటు చేయడం జరిగింది. ఇక్కడ మీకు ఒక చెట్టును పరిచయం చేస్తున్నాను. ఇది రాకీ ఫ్లవర్ అంటారు, కౌరవ పాండవ పుష్పం అని కూడా అంటారు దీన్ని. ఇది రెండు రకాల్లో ఉంటుంది. ఒకటి పర్పుల్ కలర్లో ఉంటుంది, రెండవది ఈ కలర్లో వస్తుంది. ఇది చాలా అరుదైన జాతి. ఇది దీనికి చాలా విశిష్టత ఉంది. ఇకపోతే మనము ఇక్కడ చూసుకున్నట్టయితే కాటేజెస్తో పాటు ఓపెన్ బ్యాంక్వెట్స్, తర్వాత సూట్ రూమ్స్, అద్భుతమైనటువంటి అన్ని హంగులతో ఏర్పాటు చేసుకోవడం జరిగింది. హాయ్ చెప్పరా శివ. హాయ్ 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 చెప్పు. హాయ్ చెప్పు కిట్టు. హాయ్ చెప్పు. హాయ్ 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 చెప్పు. హాయ్ చెప్పు. దా హాయ్ చెప్పు. హాయ్ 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 హాయ్. దా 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 దా. ఇక్కడ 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 కిటు కిటు కిటు. కిజే కిజే. హాయ్ చెప్పు. హాయ్ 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 చెప్పు. హాయ్ చెప్పు. హాయ్ చెప్పు. హాయ్ చెప్పు. హాయ్ హాయ్ హాయ్. ఇది ఒక మినీ బ్యాంక్వెట్ గార్డెన్. మిస్ కాకుండా 4 వాల్స్లో కాకుండా ఓపెన్ గ్రీనరీలో ఉండేట్టుగా దీన్ని డిజైన్ చేయడం జరిగింది. దీంట్లో చిన్న చిన్న ఫంక్షన్స్, చిన్న బర్త్డేస్, గెట్ టుగెదర్ లాంటి చిన్న చిన్న అకేషన్స్కి ఇది చాలా బాగా ఉంటుంది. పోతే మనం ఇప్పుడు మన దగ్గర ఉన్నటువంటి స్విమ్మింగ్ పూల్ చూద్దాం. ఇక్కడ ఒక నిర్మాణం జరుగుతుంది. ఇక్కడ మ్యారేజెస్ కూడా జరుగుతూ ఉంటాయి. మ్యారేజ్ చేసుకున్న కపుల్కి హనీమూన్ కోసం ఈ
ఒక నిర్మాణాన్ని మనం గిఫ్ట్గా ఇస్తున్నాం. ఇన్ ద సెన్స్ అంటే వాళ్ళు ఇక్కడ ఒక 2 రోజులు స్పెండ్ చేయడానికి దీన్ని మనం వాళ్ళకి ప్యాకేజీలో ఇచ్చేస్తాము. చాలా అద్భుతంగా ఈ నిర్మాణం చేస్తూ ఉన్నాము. ఇక్కడ చుట్టూ ఉన్నటువంటి ప్రాంతం అంతా మంచి వ్యూ ఉండేటట్టుగా దీన్ని నిర్మాణం చేయడం జరుగుతుంది, స్పెషల్గా వాళ్ళ కోసం. బృందావనం మోనోగ్రామ్ ఇది. వచ్చినటువంటి భక్తులు ఇక్కడ ఫోటోలు దిగి వాళ్ళ ఆల్బమ్స్లో పెట్టుకోవడం జరుగుతుంది. ముందుకెళ్తే మనకు స్విమ్మింగ్ పూల్ వెళ్ళే దారి ఇది. తెలంగాణలోనే పెద్ద స్విమ్మింగ్ పూల్ని మనం నిర్మించుకోవడం జరిగింది ఇక్కడ. దీంట్లో 3 విభాగాలుగా మనము నిర్మించాం. ఒకటి వచ్చేసి కిడ్స్ పూల్, రెండవది వచ్చేసి ఫ్యామిలీ లేడీస్ కూడా దిగి హాయిగా స్విమ్ చేసే విధంగా తక్కువ లోతులో ఉండేటట్టుగా ఫ్యామిలీ పూల్ ఒకటి నిర్మించడం జరిగింది. ఆ తర్వాత స్విమ్మింగ్ అంబిషన్ ఉన్నటువంటి వాళ్ళు కాస్త డెప్త్లోకి వెళ్ళి స్విమ్మింగ్ చేయాలనుకునే వాళ్ళ కోసము డెప్త్లో ఉండే పూల్ని కూడా మనం నిర్మించడం జరిగింది. సో అట్లా 3 విభాగాలుగా దీన్ని కలిపి ఉన్నప్పటికీ కూడా 3 విభాగాలుగా నిర్మించడం జరిగింది. వాటర్ తీసేయడం జరిగింది నీళ్ళు. ఇప్పుడున్నటువంటి కోవిడ్ పరిస్థితుల్లో దీనిలో నీళ్లు తీసివేయడం జరిగింది, మెయింటెనెన్స్ ఫ్రీ చేయడం జరిగింది. ఎదురుగా మనకు కనబడుతుంది అది వాటర్ ఫాల్. అది పైనుంచి అద్భుతంగా జలపాతం వచ్చి పూల్లో పడుతూ ఉంటుంది. వాటర్ ఫాల్ అది. ఇక్కడ పైన రింగ్ చూసుకున్నట్టయితే ఇది రెయిన్ డాన్స్ అంటారు దీన్ని. అద్భుతంగా ఒక 30-35 ఫీట్ల విడతలో బ్రహ్మాండంగా వాటర్ని మనకు ఒక వాన పడుతున్న వాతావరణం కల్పిస్తుంది. ఇది మ్యూజిక్ సిస్టంతో పాటు ఇది పనిచేస్తూ ఉంటుంది. అద్భుతంగా వచ్చినటువంటి కస్టమర్స్ అందరూ కూడా ఇక్కడ కాసేపు ఆహ్లాదంగా ఎంజాయ్ చేయడానికి సరిపోయే వాతావరణం. వాటర్ ఫాల్ ఏదైతే ఉందో ఈ వాటర్ ఫాల్ పైనుంచి జలపాతం వచ్చి పూల్లో పడుతూ ఉంటుంది. బ్రహ్మాండంగా వచ్చినటువంటి భక్తులు, ప్రయాణికులు, ఇక్కడికి వచ్చినటువంటి కస్టమర్స్ అందరూ కూడా బాగా ఎంజాయ్ చేస్తారు ఇక్కడ. అంతేకాకుండా పూల్ వచ్చేసి ఇది ఫ్యామిలీ పూల్. అది ఇటు మనం వెనుక భాగంలో చూసుకున్నట్టయితే ఇది ఒక హాల్ మనకు కనబడుతూ ఉంది. ఇది పెళ్ళిళ్ళు చేసుకోవడానికి సరిపోయే ఒక హాల్ నిర్మించడం జరిగింది అద్భుతంగా. తక్కువ స్ట్రెంత్తో ఇప్పుడు కోవిడ్లో పెళ్ళిళ్ళు జరుగుతూ ఉన్నాయి. ప్రభుత్వ నిబంధనలకు అనుగుణంగా ఈ హాల్ని నిర్మించడం జరిగింది. మీకు ఏ ప్రాంతం చూసినా కట్టడంలో ఒక నూతన తత్వము, నూతన వరవడి కనబడుతూ ఉంటుంది. రెగ్యులర్ కన్స్ట్రక్షన్కి భిన్నంగా ఈ కన్స్ట్రక్షన్స్ అన్నీ కూడా మనం చేయడం జరిగింది. కేవలం 40-50 మంది కూర్చొని చేసుకునేటట్టుగా అద్భుతంగా బ్రహ్మాండంగా స్టేజీ ఏర్పాటు చేయడం జరిగింది. ఇది ఏసీ నిర్మితమైనటువంటి హాల్. ఇది దీంట్లో హాయిగా మామూలు సమయంలో అయితే 200 మంది అకామిడేట్ అవుతారు. కాకపోతే ఈ కోవిడ్ టైంలో ఏదైతే ఉందో గవర్నమెంట్ నిబంధనలకు అనుగుణంగా దానికి తగ్గట్టుగా సీటింగ్ ఏర్పాటు చేయడం జరుగుతూ ఉంది. మనము ముందుకెళ్ళినట్టయితే ఒక అద్భుతమైనటువంటి ఫంక్షన్ హాల్ని నిర్మించడం జరిగింది. ఈ నిర్మాణం ఏదైతే ఉందో చాలా అధునాతన పద్ధతిలో నిర్మించడం జరిగింది. ఇది ఒక డైనింగ్ హాల్. ఇది పెళ్ళికి వచ్చినటువంటి అతిథులకి భోజన ఏర్పాటు చేయడం కోసం నిర్మించినటువంటి డైనింగ్ హాల్ ఇది. ఇక్కడ మనం చూసుకున్నట్టయితే ముందు ఒక అద్భుతమైనటువంటి ఒక వివాహ
వేదికను ఏర్పాటు చేయడం జరిగింది బ్రహ్మాండంగా. ఈ భవన నిర్మాణం అంతా కూడా కేవలం 18 రోజుల్లో దీన్ని పూర్తి చేయడం జరిగింది. ఒక శాస్త్రీయ పరిమాణంలో దీన్ని తీసుకుని కేవలం 18 రోజుల్లో ఈ భవన నిర్మాణాన్ని కంప్లీట్ చేయడం జరిగింది. ఇటు పక్కన కృష్ణ భగవానుని ప్రతిమ, వాటర్ ఫాల్ ఒకటి నిర్మించాం. ఈ పక్కన బృందావనంలో కృష్ణుని ప్రతిమ నిర్మించాం. హాల్ నిర్మాణం చూసినట్టయితే మీకు రెగ్యులర్గా మనం చూసే ఫంక్షన్ హాల్స్ నిర్మాణానికి భిన్నంగా ఉంటుంది. ఇది దీనిలో మంచి కల్చర్ని అగుపడేట్టుగా ఒక నిర్మాణ తరలిని వాడడం జరిగింది. దీంట్లో నిర్మాణ పద్ధతిలో చాలామంది కళాకారులు పనిచేసినటువంటి సందర్భం. సో ఇక్కడ దాదాపుగా ఒక 500 మంది కూర్చుని హాయిగా వివాహాన్ని వీక్షించే ఏర్పాటు చేయడం జరిగింది. దీంట్లో మనం చూసుకున్నట్టయితే సాయంకాల వేళ రిసెప్షన్స్ కానీ తర్వాత వివాహాలు కానీ ఓపెన్ స్టేజ్లో చేసుకోవాలనే వాళ్ళ కోసము ఒక బ్రహ్మాండమైనటువంటి స్టేజ్ని ఇక్కడ నిర్మించడం జరిగింది. ఒక 2 నుంచి 3 వేల మంది ఇక్కడ బ్రహ్మాండంగా కూర్చుని హాయిగా ఫంక్షన్ని వీక్షించే ఒక బ్రహ్మాండమైనటువంటి వాతావరణాన్ని మనం కల్పించాం. తెలంగాణలో మా ప్రాంతంలో ఏదైతే ఉందో అతిపెద్ద వేదికతో నిర్మించడం జరిగింది. ఈ స్టేజ్ని ఒక అద్భుతమైనటువంటి కళాఖండంగా దీన్ని నిర్మించాం. ప్రకృతి పచ్చదనం మిస్ కాకుండా ఇక్కడ బ్రహ్మాండంగా నిర్మించడం జరిగింది. మీరు అక్కడ దూరంగా చూస్తుంటే మా గోశాలలోని గోవు కనబడుతూ ఉంటుంది. ఇలా ఇక్కడ క్షీర సంపద అంతా కూడా మా గోవుల ద్వారానే వస్తుంది. ఆవులు ఉన్నాయి రిసార్ట్లో. ఇక్కడ ఈ ఆవులతోనే మనము మరి పాలని తీసుకుంటాం. కొన్ని మేతకు వెళ్ళడం జరిగింది, కొన్ని ఉన్నాయి ఇప్పుడు. ఇది షెఫర్డ్ జాతి డాగ్. ఇది చాలా, దీని పేరు బాహుబలి. బాహుబలి సినిమా వచ్చిన టైంలో ఇది పుట్టింది. దీని పేరు బాహుబలి. బ్లాక్ షెఫర్డ్ అని చెప్పి అంటూ ఉంటాం. లక్కీ దిస్ ఈజ్ లక్కీ. జర్మన్ షెఫర్డ్ జాతికి చెందిన డాగ్ ఇది, లక్కీ. ఇక్కడ చూసినట్టయితే మీకు డాబర్మెన్ బ్రీడ్ ఉంది. దీని పేరు హంటర్, చీఫ్ సెక్యూరిటీ ఆఫీసర్ ఆఫ్ ది రిసార్ట్. ఈగని కూడా రానివ్వదు ఇది. డాబర్మెన్ బ్రీడ్ ఇది. మీకు ఒక స్పెషల్ బ్రీడ్ చూపిస్తాను నేను. ఇది షెఫర్డ్ అండ్ ఫాక్స్కి సంబంధించినటువంటి క్రాస్ బ్రీడ్. ఇది వెరీ రేర్ బ్రీడ్. ఇది మనకు బయట దొరకవు. వెరీ రేర్ బ్రీడ్. ఫాక్స్ లక్షణాలన్నీ దీనికి ఉంటాయి. ఫాక్స్కి సంబంధించినటువంటి క్రాస్ బ్రీడ్ ఇది. దీని పప్పీస్ ఇవన్నమాట పక్కన ఉన్నాయి. పప్పీస్ ఇవి. లవ్లీ పెట్స్ ఇవి. ఇంకా ఆడతారు రోజు 1 గంట సేపు వీటితోని
స్పెండ్ చేస్తూ ఉంటాము. మీకు మ్యాంగోలో వచ్చేసి దశేరి అనేది చాలా అద్భుతమైనటువంటి టేస్ట్ కలిగినటువంటి ఫ్రూట్ ఇది. దశేరిని మీరు చాలా క్లోజ్గా చూడొచ్చు. మన తోటలో చాలా రకాల పళ్ళ చెట్లు ఉన్నాయి. ఇది అంజీర్లో ఒక డిఫరెంట్ బ్రీడ్. ఇది అంజీర్లో చిన్న అంజీర్ అని కూడా అంటారు దీన్ని. ఫ్రూట్ చాలా స్వీట్ ఉంటుంది. అక్కడ చూసిందేమో పెద్ద సైజులో వస్తుంది ఫ్రూటు, ఇది ఏమో స్మాల్ సైజులో వచ్చే ఫ్రూట్ ఇది. ఇక్కడ మీకు స్టార్ ఫ్రూట్, ఇప్పుడు ఇది అన్సీజన్, స్టార్ ఫ్రూట్ కూడా కనబడుతుంది మీకు. ముందున్న చెట్లు చూపిస్తాను నేను. మా దగ్గర డక్స్ ఇవి, ఇలాంటి డక్స్ ఇంకా చాలా ఉన్నాయి. వీటికి నీళ్ళు ఎక్కడ ఉంటే అక్కడ ఇంకా ఆనందం. వాటి కోసం చిన్న చిన్న కొలనులు ఏర్పాటు చేసాము, పోయితూ ఉంటాయి అక్కడ. ఈ ప్రాంతంలో హాయిగా ఫోటోషూట్ చేసుకుంటూ ఉంటారు. సాయంత్రం పూట ఇక్కడికి వచ్చే విఐపీస్ వీళ్ళంతా కూడా ఇక్కడ స్పెండ్ చేయడం జరుగుతుంది. చాలామంది ప్రముఖులు, మంచి గాయకులు, తర్వాత సినీ ప్రముఖులు ఎంతోమంది ఇక్కడికి రావటం జరిగింది. ఈ ప్రాంతంలో మాతో పాటు కలిసి కాసేపు స్పెండ్ చేయడం జరిగింది. సో వచ్చినటువంటి అతిథులు సేద తీరడానికి వారికి స్పెషల్గా భోజనం ఏర్పాట్ల కోసం ఒక చిన్న హట్ని కూడా నిర్మించడం జరిగింది. మనం చాలా అద్భుతంగా ఎలాంటి కర్రని వాడకుండా హట్ని నిర్మించాం. ఇక్కడ మీకు యోగా పాండ్ కనబడుతుంది. ఉదయం పూట యోగా చేసుకోవడం కోసము ఈ యొక్క ప్రదేశాన్ని నిర్మించడం జరిగింది. ఉదయం పూట ఇక్కడ యోగా చేస్తూ ఉంటాము. ఇక్కడ ఒక మ్యాంగో ఫ్రూట్ కనబడుతుంది మీకు. ఇది వరల్డ్లో స్వీటెస్ట్ ఫ్రూట్ అని చెప్పి అంటూ ఉంటారు. ఇది కేవలం 10-12 కాయలు మాత్రమే కాస్తుంది ఇయర్లీ. చాలా అద్భుతమైనటువంటి మ్యాంగో ఇది. ఇది వచ్చేసి చెర్రీ. ఐస్ క్రీమ్లో మనము రెడ్ కలర్ చెర్రీని వాడుతూ ఉంటాము, అది చెర్రీ అన్నమాట ఇది. ఇక్కడ వచ్చేసి మీకు స్టార్ ఫ్రూట్స్ సాగుపడతాయి. ప్లెంటీ ఆఫ్ ది ఫ్రూట్స్ ఉన్నాయి ఇక్కడ మీకు, స్టార్ ఫ్రూట్స్. సో మనకు పట్టణ ప్రాంతంలో ఎక్కువగా దొరుకుతాయి, ఇవి అమ్ముతూ ఉంటారు. స్టార్ ఫ్రూట్స్ వెరీ ప్రీషియస్. ఇప్పుడు విటమిన్ సి పుష్కలంగా ఉన్నటువంటి ఫ్రూట్ ఇది, స్టార్ ఫ్రూట్ అంటారు. యాక్చువల్లీ అన్సీజనల్ ఫ్రూట్ ఇది. సీజన్లో చాలా పొడవుగా ఇంకా చాలా పెద్ద సైజులో వస్తుంది ఫ్రూట్ ఇది. కాస్తే ఒక్కో చెట్టు క్వింటాల్ 2 క్వింటాల అట్లా కాయ వస్తూ ఉంటుంది. ఏ చెట్టు కాసినా కానీ అద్భుతంగా. మనం చూసుకున్నట్టయితే ఇక్కడ ఒక కోడిపుంజు కనబడుతూ ఉంది. ఇది అడవిలో తిరిగే పుంజు, వెరీ రేర్ బ్రీడ్ అన్నమాట ఇది. అడవిలో మాత్రమే కనబడుతూ ఉంది మనకి పుంజు. ఇష్టంగా తెప్పించుకొని ఇక్కడ పెంచుకుంటూ ఉన్నాం మేము. ఇక్కడ చూసినట్టయితే ఒక బొబ్బిలి కోడి మీకు కనబడుతూ ఉంది. చాలా హెవీ సైజులో, హెవీ బోన్. మనం పందెంలో వాడే కోళ్ళల్లో ముఖ్యమైనటువంటి జాతి ఇది, పందెం కోడి, బొబ్బిలి కోడి అని అంటుంటారు. ఇది మా దగ్గర ఒక అద్భుతమైనటువంటి ప్లేసు సేద తీరడానికి కోసము. పందెం కోడి, అది కూడా పందెం కోడి. ఇవి పందెం కోళ్ళు, ఇవి చాలా ఇష్టంగా మనం పెంచుకుంటూ ఉన్నాం ఇక్కడ. ఇవన్నీ కూడా ఫ్రీగా హాయిగా తిరుగుతూ ఉంటాయి ఇక్కడ. రకరకాల జాతులు, దాదాపు ఒక 11 రకాల జాతుల కోళ్ళు మన దగ్గర ఉన్నాయి. ఈ హట్ ఏదైతే ఉందో ఇక్కడ ప్రముఖులు, మహామహులంతా వచ్చి సేదతీరినటువంటి ప్రాంతం. చాలా గొప్ప గొప్ప వాళ్ళంతా ఇక్కడికి విజిటింగ్కి వచ్చినప్పుడు, దర్శనానికి వచ్చినప్పుడు మన దగ్గర కాసేపు ఆగి ఈ ప్రాంతంలో సేదతీరి కాసేపు కూర్చొని భోజనం చేసి ఇక్కడ కాసేపు సేదతీరినటువంటి సందర్భం. చాలా ప్రీషియస్ ప్లేస్ ఇది. దీన్ని చాలా జాగ్రత్తగా కాపాడుతూ ఉన్నాం. ఎంతోమంది ప్రముఖులు ఇక్కడికి వచ్చి ఆ సమయాన్ని కేటాయించినటువంటి సందర్భం. ఇక్కడ చూసినట్టయితే మనకు ఒక వాటర్ యాపిల్ కనబడుతుంది.
ఆల్రెడీ ఫ్రూట్స్ వచ్చినాయి. ఇవి వాటర్ యాపిల్ వచ్చిన భక్తులు ప్రయాణికులు ఇష్టంగా ఫ్రూట్స్ని చూసి ఎంతో ఇష్టపడుతున్నటువంటి సందర్భం. కిట్టు హాయ్ చెప్పు. హాయ్ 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 చెప్పు. హాయ్ చెప్పు. హాయ్ చెప్పు. హాయ్ చెప్పు. హాయ్ హాయ్ చెప్పు నాన్న. హాయ్ చెప్పు. కిట్టు కిట్టు దీని మూడు బాగుండాలి. మూడు బాగుంటే మాట్లాడుతుంది మంచిగా. కిట్టు హాయ్ చెప్పు. హాయ్ చెప్పు. హాయ్ చెప్పు. డాన్స్ కాదు, హాయ్ చెప్పు. హాయ్ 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 హౌ ఆర్ యూ చెప్పు. హౌ ఆర్ యూ అను. హౌ ఆర్ యూ అను. కిట్టు నానయ్య నాన్న పప్పాయి పప్ప పిలు పిలు. చెప్పు చెప్పు చెప్పు. కిట్టు నానయ్య నాన్న. కిట్టు కొత్త వాళ్ళని చూస్తే పానిక్ అవుతుంది. నార్మల్గా మంచి మూడ్లో ఉంటే అన్నీ మాట్లాడుతుంది, అన్నీ రిపీట్ చేస్తూ ఉంటుంది. ఇందాక మనం చూసిన ఆవు దూడ, ఇది కొల్లాగా అంటారు దీన్ని, కొల్లాగా. ఇక్కడ మీకు అరటి చెట్లు చూసినట్టయితే నా దగ్గర 9 రకాల అరటి చెట్లు ఉన్నాయి. మీకు కేరళ అరటితో సహా ఫింగర్ బనానా అంటారు, అంటే ఫింగర్ సైజులోనే ఉంటుంది బనానా. ఫింగర్ బనానాతో సహా పింక్ కలర్లో మనకు ఇంత చాలా పెద్దగా వచ్చే ఆ బనానా కూడా దీంట్లో ఉన్నాయి. అన్ని రకాల బనానా, చక్కెర కేళితో సహా, కూర అరటితో సహా అన్నీ పెట్టడం జరిగింది ఇక్కడ. మీరు చూసినట్టయితే మ్యాంగోలో మనకి 1 లేదా 2 సీజన్స్ వచ్చే మ్యాంగోస్ని మనం చూస్తాము చెట్లు. కానీ మన దగ్గర వచ్చేసి 3 సీజన్స్ వచ్చే మ్యాంగోస్ మన దగ్గర ఉన్నాయి. 3 సీజన్స్ కూడా మ్యాంగో కాస్తుంది. ఇది ఆల్ టైమ్ మ్యాంగో అని దీన్ని అంటూ ఉంటారు. ఈ మ్యాంగో ఏదైతే ఉందో ఎప్పుడు చెట్టు మీద కాయలు ఉంటూనే ఉంటాయి. కాయలు లేకుండా చెట్టు ఉండదు ఇప్పుడు. అమ్మా అని పిలుస్తుంది. పిలు. మొన్న ఎంపీ కవిత గారు వచ్చినప్పుడు వారి దగ్గరికి ఇది భుజం మీదకి వెళ్ళి వాలి చాలాసేపు వారితో స్పెండ్ చేసిన సందర్భం. వారు రామా రామా అని చెప్పి పలికించడం జరిగింది ఆ రోజు. చాలా హ్యాపీగా ఫీల్ అయ్యారు దీన్ని చూసి. ఒక రామకార్యం కోసం ఇక్కడికి వచ్చినటువంటి సందర్భంలో దీంతో రామా అని పలికించడం మంచి విషయం. కిట్టు డాన్స్ చేయి. కిట్టు డాన్స్ చేయి. వ్యూయర్స్ చూశారుగా, బృందావనం రిసార్ట్ కరీంనగర్ జిల్లాకి అరగంట సమయంలో చేరుకునేంత దగ్గరి ప్లేసు. జగిత్యాల్ ఈ ప్రాంతానికి 15 నిమిషాల్లో చేరుకునే ప్లేసు. హైదరాబాద్ నుంచి 2-2.5 గంటల్లో ఇక్కడికి చేరుకునే ప్రాంతం ఇది. కొండగట్టు ఒక ప్రాచీన దేవాలయం, ఆంజనేయ స్వామి దేవాలయం ఏదైతే ఉందో చాలా ప్రశస్త్యం పొందినటువంటి ఈ దేవాలయానికి ఎంతోమంది భక్తులు రాష్ట్రమే కాకుండా మహారాష్ట్ర, కర్ణాటక, తమిళనాడు నుంచి కూడా ఇక్కడికి భక్తులు వస్తూ ఉంటారు. సో ఈ ప్రాంతానికి చాలా ప్రాశస్త్యం ఉంది. పక్కనే ఇక్కడికి 25-30 కిలోమీటర్ల దూరంలో వేములవాడ రాజరాజేశ్వర స్వామి ఆలయం ఉంది. ధర్మపురి ఇక్కడ గంగానది ప్రాంతము, పుష్కరాలు జరుగుతూ ఉంటాయి. ఇక్కడి నుంచి కేవలం 30 కిలోమీటర్ల దూరంలోనే ధర్మపురి ప్రాంతం ఉంటుంది. ధర్మపురి వెళ్ళే ప్రాంతంలో మధ్యలో పౌలస్య అంటే పులాస అనే గ్రామము. అక్కడ రావణాసురుని తాతగారు పౌలస్తేశ్వరుడు నిర్మించినటువంటి ఒక శివాలయం ఉంది. 1150 సంవత్సరాల చరిత్ర కలిగినటువంటి ఒక అద్భుతమైనటువంటి శివాలయం అక్కడ ఉంది. ఇటు నిజామాబాద్ సైడ్ వెళ్ళినట్టయితే మనకు కుంటాల వాటర్ ఫాల్స్,
ఒక 1.5 అవర్లో అందుబాటులో ఉంటుంది. కొంచెం ముందుకెళ్తే సరస్వతి నిలయం, సరస్వతి అమ్మవారి దేవాలయం బాసర, అది ఒక గంటన్నర సమయంలో చేరుకునేంత దగ్గరి ప్రాంతం ఇక్కడ నుంచి. సో ఈ ప్రాంతం నుంచి మనకు అన్ని పర్యాటక ప్రదేశాలని వెళ్ళే ఒక అవకాశం ఇక్కడ నుంచి ఉంటుంది. ఇది కేంద్ర బిందువులాగా ఉంటుంది కొండగట్టు ప్రాంతం. సో నేను మిమ్మల్ని అందరినీ కోరుకునేది ఒక మంచి సమయాన్ని కేటాయించి ఇక్కడి పర్యాటక ప్రాంతాలన్నీ, దేవస్థానాలన్నీ దర్శించి మా ఆంజనేయ స్వామివారి కృపకి పాత్రులై బృందావనంలో బస చేసి మమ్మల్ని ఆనందింపజేస్తారని చెప్పి కోరుకుంటూ ఉన్నాను. ధన్యవాదాలు.